旺角匯賢居翠湖喜匯飲茶。港鐵旺角站尾二出口出站後轉右沿砵蘭街向前行，去到街口過馬路，過馬路後轉右過馬路，過馬路後轉左沿旺角道向前行，去到廣東道過馬路，過馬路後轉右向前行，行多2-3分鐘就到匯賢居，搭電梯按2字就到酒樓啦。星期1至5早茶8點至12點，下午茶2點至3點9，早上8點至下午3點9，茶錢都係10蚊，埋單唔可以用八達通。星期1至5點心小點21個8，中點26個8，大點30個8，特點34個8，頂點38個8，下午茶大中小點一律19個8。星期1至5早茶點心12個8起，醒神點心套餐35個8，點心孖寶有38蚊，精選孖寶58個8。早茶翠湖蝦餃王2粒12個8，幾靚仔，蒸得啱啱好，味道正常。醒神點心套餐35個8，鳳爪排骨飯新鮮熱辣，有鳳爪2件，排骨5件，飯底粒粒分明，味道 OK。陳皮牛肉球有4件牛肉，份量十足，冇乜陳皮味，有肉味，幾好。星期1至5下午茶大中小點一律19個8，湯粉麵孖寶58蚊，粉麵飯孖寶78蚊。下午茶荷葉珍珠雞2件，大點19個8，比平時食開嘅大隻，餡料好味，唔錯。煎釀虎皮蕉4件，中點19個8，煎得幾好，魚肉飽滿彈牙，虎皮蕉微辣。蜜汁叉燒腸粉大點19個8，腸粉皮薄幾滑，叉燒好味好食。早茶埋單75蚊，下午茶埋單87蚊。